ఆంధ్రలో జాబ్స్లో మేమైతే తమిళనాడుకి అయితే వలస వెళ్తున్నాం. బైక్ మీద చూడొచ్చు మీరు అని ఎవడైనా చెప్తే నమ్మకండి గైస్. ఎందుకంటే మేమైతే తిరుపతికి అయితే పోతున్నాము మా క్లాతింగ్ బ్రాండ్ స్టార్ట్ చేయడానికి. గైస్ వీళ్ళు స్టార్ట్ చేశారని అయితే మేమైతే చేయట్లా. మాది ఇన్స్టా ఫ్యాషన్ స్టార్ట్ అయ్యి ఆల్మోస్ట్ 10 months అయితే అయింది. ఇప్పుడు ఓన్ బ్రాండ్ తీసుకురావచ్చు అని ఇప్పుడైతే చేస్తున్నాం అనమాట. గైస్ ఇది వచ్చేసి అవర్ ఓన్ క్లాతింగ్ బ్రాండ్లో అఫీషియల్గా Day 1. మీకైతే టోటల్ డీటెయిల్స్ అంతా నేను వెళ్తూ చెప్తాను. గైస్ మా తాత వచ్చేసి మా తాతకి చెప్పాడంట, మా తాత నాకు చెప్పాడు ఎక్కడికైనా మంచి పనికి వెళ్ళేటప్పుడు బ్లాక్ అండ్ బ్లాక్ వేసుకోవాలని. చూడొచ్చు నేనైతే టోటల్ బ్లాక్ అయితే వేసుకున్నా, పెద్దల మాట అయితే విన్నా, మీరు కూడా నండి. ఇప్పుడైతే కర్ణాటక బార్డర్కి అయితే వచ్చాము. ఇది వచ్చేసి పావగడ. ఇక్కడ చూడ మా టైమింగ్ చూడండి. కర్ణాటక సీఎం అయితే వస్తున్నాడు. ఇక్కడ ఫుల్ జాతర. గైస్ మేము స్టార్ట్ అయ్యి ఆల్మోస్ట్ 2 hours అయింది. జస్ట్ 90 kilometers అయితే వచ్చినాము. అక్కడ వీడియోలు తీసాను, స్టాప్ చేసి టోటల్ టైం అంతా బొక్క గైస్. మార్నింగ్ 6 o'clock లేచి రెడీ అవుదాం అనుకున్నాం, కానీ లేచి ఆస్ట్రేలియా వెస్ట్ ఇండీస్ మ్యాచ్ చూసుకుంటూ కూర్చున్నాం. రెడీ వచ్చేసరికి చాలా లేట్ అయిపోయింది. ఇప్పుడు బెంగళూరుకి వెళ్ళి అక్కడ నుంచి ఇంకా చాలా దూరం అయితే వెళ్ళాలి. చూద్దాం.